สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ 6 โมงกว่าแล้ว ได้ข่าวไปหาเห็ดทั้งเช้าทั้งแลง ได้อยู่บ่ยายลุน ได้อยู่จ้า สบายดีพี่น้อง บ่ได้อยู่บ่ได้กิน แต่ละมื้อไปหาแต่เห็ด ได้ข่าวมื้อเช้านี่ไปก็ได้เต็มกะตา ตอนแลงก็ได้เต็มกะตาบ่ เห็ดหยัง ละโงกจ้า เห็ดละโงก อันนี้รอบสอง ไปรอบ สามนี่ ปาด รอบหนึ่งอยู่หวดหนึ่ง มื้อนี้จะไปสามรอบแล้ว จ้า โพดโพ ไปมาคุ้มค่า หลายคู่หลายคนว่าบ่เห็นหน้าบ่เห็นตายายลุนหายไปไส แล้วบ่ได้ไปไสพี่น้อง แล้วเข้าป่า เห็ดออกแล้วบ่ได้อยู่จ้า ตื่นมาค่ำมาไปหาแต่เห็ด ร้อยนี่ขายโลดนี่จุ่มใหญ่นี่โลด มื้อหนึ่งไปสามรอบ ท่านก็ออกจ้า ก็เลยไป ปาด อีพ่ออีแม่เห็ด บัดเจ้าตื่นมาค่ำมาแต่อยู่แต่กับทุ่งนา ผู้เขาไปเข้าป่าหาเห็ดน่ะซ้ำสิเอา เมื่อวานนี่ซื้อเขากินให้เขาบ่ไป ข่อยก็ซื้อเขาแล้วเมื่อวานนี่ก็ 2 โล บ่ซื้อ มาแกงสู่ทีมงานกินเห็ดละโงก แต่ว่ามื้อนี้แฮงก็สิหลายในตลาดนะ เบิ่งหน่อยพี่น้อง อันนี้จะเป็นเห็ดละโงกขาวนะจ๊ะ ไข่บักใหญ่ เชื่อบ่ว่า อันหนึ่งนี่ก็ปาไปขีดกว่า 2 ขีดแล้วนี่ โลหนึ่งน่ะบ่ได้หลายเด้ เฮาอะ ซ้ำนี่น่ะประมาณห้าหกอัน เจ็ดอันก็โลแล้ว มันหนัก เนาะ มันหนัก ประมาณหกลูก มันกำลังสิบานพี่น้อง จูมเนาะ แสดงว่ามันหั้งก็ออก อันนี้เป็นเห็ดละโงกขาว มีแต่ไข่ใหญ่ แต่ว่าไปหาเห็ดละโงกนี่หาม่วนเด้พี่น้อง มันบ่ได้ออกป่าฮกคือเห็ดปวกเนาะ แล้วก็บ่ได้หายาก ส่วนใหญ่มันออกตามโนนหินแห่ เป็นโคกแห้งๆ น่ะ มันออกเนี่ย มันออกเป็นแป้นเนาะ เวลาเฮาแนมไปมันก็สงกสงกอยู่ มันบ่ได้ออกฮก เพราะฉะนั้นมันบ่ได้หายาก แล้วก็บ่ได้เคลียร์คือเห็ดอย่างอื่นเนาะ แต่ว่าบางบ่อนมันก็ออกเป็นหมู่คือกัน หมู่ละสองละสาม แต่เห็ดปวก เห็ดละโงกเหลืองเนี่ย มันสิออกเป็นหมู่ บางหมู่ที่หมู่ใหญ่ก็เป็น 20 ก็มีเนาะ ตอนนี้เห็ดกำลังระบาด หลายคู่หลายคนก็ไปหาแต่เห็ดพี่น้องเนาะ แต่บ่มีก็บ่มีเวลาไปหาพุ้นละ นอกจากดำนาแล้วพุ้นละเนาะ นี่เห็ดละโงกเหลืองนะจ๊ะ นางไปหาเองไม่ได้ซื้อนะจ๊ะนี่ เห็ดละโงกขาวเนี่ยจูมบักใหญ่ เชื่อบ่ว่า เห็ดละโงกนี่เอาไปจี่นี่ แล้วก็โรยเกลือนี่หอมหอมแซ่บคือหยังกินกับข้าวเหนียวเนาะ บ่มีบอกเลยว่าจี่นี่ จี่หรือว่าปิ้งนี่ แซ่บกว่าอันแกงอีก แต่ว่าแล้วแต่ผู้มักพี่น้อง บางคนก็มักแกงเห็ดละโงก คือคุณยายลาวมักแกงเห็ดละโงกเนาะ มันสุกน้ำเบิดเอ้ย บ่ายในกระเคาะบ่ฝนลิน ฝนตกเบิดมื้อเบิดเว็น อันนี้เห็ดขม เห็ดยูคาบ่ เออ บ่แม่นเห็ดแหย่เด้ เห็ดแหย่มันสิสีเข้ม บ่มีไปหาเลย เห็ดยูคามันสิสีอ่อนๆ จางๆ พี่น้อง มันจางเฮ้ย ถ้าว่าเห็ดแหย่มันสิออกม่วงๆ มันสิขมกว่าเขาเจ้า อันนี้เป็นเห็ดผึ้งข้าวนะจ๊ะ บ่แม่นเห็ดขมเด้อพี่น้อง มันสิออกขาวๆ เนี่ย เวลาแกงมันสิกรุบๆๆ เนาะ มันสิออกสีน้ำตาลแบบนี้ เห็ดผึ้งข้าวบ้านเฮาเอิ้นเนาะ อันนี้มันเปียกน้ำเนาะ ฝนตกซุมื้อ แล้วมันดูแบบแซะๆ น้ำ ฝนลิน เอาเห็ดตาบก็มีตินี่ มื้อเช้านี่ได้หมู่หนึ่งเลยเช้านี่ ปาด อันนี้เห็ดปวกตาบพี่น้อง ตระกูลเดียวกันกับเห็ดปวก มันเกิดตามจอมปลวกจอมโพน บางบ่อนมันก็ดอกใหญ่ ปิ้งป่นแจ่วเห็ดแซ่บ อันพื้นเห็ดเนี่ย ไปหาม่วนซื่อ สำหรับบ่มีเด้ อันกินเนี่ยก็บ่ปานใด แม่นแล้ว บ่ค่อยอยากดอก คันเห็ดออกเลยไปซุมื้อก็ได้ บ่มีหมู่ไปก็ไปผู้เดียวเนาะ เมื่อก่อนน่ะต้องมีหมู่ไป ซุมื้อนี่บ่ได้สน อันบ่อนอันแถววัดเด้ แถวบ่อนเฮาไปเคยเก็บวัดป่า บ่ได้ไปบ่ ทางลงเห็นน่ะก็ได้เห็ด ไปตอนเช้ามันกำลังเริ่มออกคือกัน แต่ทางออกนอกวัดเด้ เช้านี่คนคือเอาบุญ เออ ในป่านะ ชวนเฮาไปช่วยนะเช้านี่ ปกติน่ะ ถ้ายามดำนานี่สิบ่ค่อยมีคนไปหาเห็ดเด้แต่ละปี แต่ว่าตกมาปีนี้เขาเจ้าเฮ็ดนาหว่านน่ะ คนหาหลายโพด ผู้ใดก็ว่างเนาะ บ่เห็นบ่ เมื่อ 3-4 ปีก่อนน่ะ ยามดำนาเห็ดออกบ่มีแล้วไปหาบเอากับคู่แฝดสมัยแต่กี้ เห็ดละโงกนี่หาบมาเต็มกะตากะตา เออ คุมื้อนี่เขาหว่านไว้ แต่กี้น่ะบ่มีคนหา แต่ซุมื้อนี่เขาหาทั้งกลางเว็นกลางคืน ก็ถือว่าได้หลายเด้พี่น้องนี่เนาะ ได้หลายโลอยู่ บ่แม่น 3-4 โลนั่นบ่เนี่ย เมื่อวานบ่มีเข้าในเมืองก็เห็ดละโงกหลายหลายครับ บ่ได้มีจูมเลย มีแต่ไข่ใหญ่ๆ มันกำลังออกหลาย เขาเจ้าขายกิโลละ 220 บาทเนาะ เงินกีบก็ 150,000 พะนะ แต่ว่ามันก็สิลงนั่นแหละมื้อนี้ มันหาก็เริ่มมีมื้อวานนี่ มื้อวานบ่มีก็สั่งซื้อนำสาววันโลหนึ่ง 250 อยู่บ้าน ไปซื้อในเมือง 220 บาท ซื้อมา 2 โลก็แกงกินเมื่อคืนนี่ล่ะ เพราะว่าแกงมาให้ อันซื้อมาให้คุณยายแกงแล้วก็ทีมงานกินเนาะ นานๆทีจะได้ซื้อ เพราะว่าบ่ได้ไปหาแล้วก็บ่ได้มีเวลาไปหา แล้วเห็ดมันก็ฮักเพิ่งสิออกพี่น้อง ที่ผ่านมามันก็บ่ได้ออก มื้อก่อนยายรุ่นเราไปแล้วก็ได้เห็ดเผาะ ได้มาบักหลายหนึ่ง มื้อนี้บ่ได้ไปหาเห็ดเผาะบ่ ไปต้มกินแน่ ยังอยู่ในถ้วยนั้น ลวกไว้ ทันได้ใส่ถุง บ่ได้มีแค่นี้เด้พี่น้อง เพิ่นหามามื้อวางเที่ยงนี่เพิ่นก็นึ่งเต็มหวดเต็มซึ้งอยู่ เห็ดเผาะในถ้วยนั่น ไปหามาเบิดมื้อก็จักสิเฮ็ดหยัง นึ่งไว้ ใส่ถุงใส่ตู้ไว้ มันจะออกเนาะ จะกิน มีปีที่แล้วนี่หาเห็ดม่วนสุด เห็ดสำปีก็ออกอยู่เบิดปี ผลดี เกี่ยวข้าวแล้วยังได้ไปหานะ คิดเบิ่ง ปกติสิบ่ได้หาเห็ดได้เกี่ยวข้าวแล้ว คันปีใดฝนตกดีแล้วมันออกตลอดเนาะ ปีเนี้ยฝนทั้งก็สิเริ่มตกแล้ว เห็ดมันกำลังเริ่มออกเนาะ ซั่นมันก็ออกแต่หัวปีแล้ว พวกเห็ดปวกเห็ดละโงก แสดงว่าเห็ดหยังก็หังก็ออกเพิ่มพร้อมกันเนาะ เห็ดสำปีสิออกต่ออยู่ นี่ เห็ดสำปี เห็ดเผิ่ง เห็ดละโงก ไปหาหยังเด้บัดนี้นะ สะดะ อันนี้ก็นึ่งเห็ดเบิ่งแน่พี่น้อง โอ้ย ไปเอาในสะบอน ผมมาหลายไปในสะบอนนะ นึ่งเห็ด อันนี้เห็ดหยังแน่รวม เลี้ยงไม่เมยนะ ทั้งเห็ดละโงก เอาค่อยนะ ค่อยตัดเบิดแหละ เห็ดละโงก เห็ดเผิ่ง ป้องบ่ทัน เนาะ เห็ดเผิ่งเข้าสำปีพี่น้อง เพิ่นนึ่งไว้แล้ว แต่ว่านึ่งน่ะ นึ่งเต็มซึ้งนี่ พอมันสุกแล้วมันก็โยบลงเหลือหน่อยเดียว นึ่งเห็ดต้องกินกับแจ่วมะนาวเนาะ แต่หลายคนก็เอาไปก้อยพี่น้อง แบบใส่พริกป่น บีบมะนาวใส่ ใส่ข้าวคั่ว ต้นหอมผักชี แล้วคลุกๆๆๆ ใส่น้ำปลาร้านิดหน่อย ใส่ผงนัวนิดหน่อย ก็แซ่บเด้ มันหอม มันกรุบๆกรอบๆ ใส่ตู้กับข้าวมีเห็ดเผาะอีกนะ อันนี้เพิ่นนึ่งไว้ ต้ม อันนี้นึ่งเห็ดเผาะหนัง เห็ดดอกน้อยหลายเลย ดอกน้อย เห็ดเผาะหนังก็ออกอีกรอบสองพี่น้อง ปกติมันออกแต่ต้นปี ที่มันสีดำๆ บ่แม่นมันเน่าเด้อพี่น้อง เห็ดเผาะหนังมันเป็นแบบนี้ ถ้าเห็ดเผาะผายมันสิดอกสีขาวเนาะ ตัวขาวก็มี นี่ เพิ่นได้ทั้งเห็ดเผาะ เห็ดละโงก เห็ดเผิ่ง เห็ดรวมทุกอย่าง ปิ้งก็แซ่บ เห็ดละโงกนะ ปิ้งก็โรยเกลือ บ่ต้องจ้ำแจ่ว บ่ต้องหยังเลย กินกับข้าวเหนียวเปล่าๆนี่แซ่บ มันหอมเนาะ แต่ว่าแกงบ่มี บ่ปานใด เห็ดแต่ละอย่างก็รสชาติแตกต่างกันเด้อพี่น้อง เห็ดละโงกก็สิหอมอีกแบบ เห็ดปวกก็สิแซ่บไปอีกแบบเนาะ มันสิออกหวานๆ เห็ดเผิ่งเขาก็แซ่บไปอีกแบบ มันก็สิกรุบๆกรอบๆเนาะ โอ้ย ข้อยก็ว่าข้อยเต็งคักอยู่แล้ว ออกมาลุ่นๆ เฮ้ย จักหย่นไม่ใช่ เมนูเห็ดอีกแล้วจ้า หามาแล้วก็ล้าง คุณยายจักไปทางใดว่าสิให้มาล้างเห็ดละโงกแกงกินอยู่เนี่ย ปีนี้ยังบ่ทันไปหาเห็ดหยังจักเทื่อพี่น้อง ไปหาเห็ดขมกับสะวันเทื่อเดียวหั่นล่ะ เห็ดยูคา บ่มีเวลาไป ตื่นมาแล้วไปก่อน มันแบบ คันบ่ว่างอีหลีก็บ่มีกระจิตกระใจสิไปไสเด้เนาะ เพราะว่าคิดหั่นคิดนี่ ระแวงหั่นระแวงนี่ ขนาดสิไปหาหมอยังมีเวลาไป หมอนัดเลย หมอนัดมาสองมื้อแล้ว สงสัยแล้วดำนาพุ้นล่ะเนาะ บวกกับฝนตกแน่ ลำคลองก็ขึ้น แล้วก็ไปไสก็ยากมายาก ก็เลยบ่ไป ก็สิอยู่นี่ไปก่อน หมอก็จนโทรตาม ถนนหนทางก็เละตุ้มเปะอย่างที่เห็นเลยพี่น้อง ไปไสมาไสก็ยากยาก ไปนรกก็บ่ปานเด้เดี๋ยวนี้ ไปเมื่อวานเข้าในเมืองน่ะ ขี่รถ 2 ชั่วโมง คิดเบิ่งอะ กว่าสิมาฮอดจน 6 โมง มันแบบทางมันแบบทุลักทุเลอะ บางหม่องบางบ่อนก็จนเพียงเข่าเพีย รถตกลงไปจนขึ้นบ่ได้ โพด ถนนบ้านบ่มีหน้าฝนก็สิล่ะ เละตุ้มเปะ พอหน้าแล้งก็ไงง่อง อันใดก็บ่ดี อย่าให้มีอันถนนลาดยางหรือว่าปูคอนกรีตเด้อ สิซื้อรถเก๋งขี่ รถหยังราคาแพงปานใดก็พังเนาะ เออ ขนาดแหนบรถยังหัก คิดเบิ่งอะ บ่จักหลุมจักบ่อ ให้ก็แม่นขี่รถบนดวงจันทร์นะโลด มีแต่หลุมอุกกาบาต ดีบ่ดีรถใหญ่เขาเจ้าขี่ผ่านมาน้ำขี้ตมสาดเต็มหัวอีก เสร็จแล้วได้กินยายรุ่นหรือว่านึ่งไว้อย่างเดียวนี่ นึ่งใส่ถุงเลย ว่าพื้นเห็ดพี่น้อง เฮาแกงมื้อคืนนี้ยังอยู่ กินเทื่อเดียวมันก็บ่ได้อยากอะเด้ ตัวซื้อ กินเทื่อสองเทื่อ พุ้น เพิ่นแกงเห็ดตั้งแต่มื้อคืนก็ยังอยู่ มาเว้นก็ต้มเห็ดเผาะกินกับอันจ้ำแจ่ว มื้อนี้ก็สมใจ มื้อวานเพิ่นซื้อเขาเพิ่นย่านบ่ได้ ไปมื้อนี้เพิ่นได้กิน มื้อวานได้เห็ดหยังคะ เห็ดเผาะบ่ วานนี่ใส่ เห็ดเผิ่ง เออ เห็ดแย่ เห็ดขม วานนี่ไปเก็บเต็มกระต่าอันจนเอาบ่เบิด อันเห็ดขมในป่าวิกนะ แล้วมื้อนี้บ่ได้ไปเก็บบ่ ไปก็จนไปค่ำแล้วเขาเอาเบิดแล้ว ได้เท่านี้ เขาก็เก็บเลย ยายรุ่นไปสามรอบแล้วพี่น้องมื้อนี้ ไปหาเห็ดรอบเช้า รอบเที่ยง รอบแลง วานนี่พ่นลิ้นเบิดมื้อก็คิดฮอดเห็ดเผาะบ่อนเก็บบาดนี้ อยู่วัดป่า มื้อนี้ไป ได้บ่หลาย ได้บ่หลายปานใด เห็ดเผาะน่ะ คันฝนบ่ตกอีหลีบ่ได้ มีอยู่ดอกเดียว มีแต่หมากหินเท่านั้นเฮ้ย มีแต่พะลานหิน ออกแต่สวนแล้วนั่น ยายรวยน่ะ คุณยายเบิ่งแหน่พี่น้อง เข้าสวน หังก็มาแต่สวนอำมาลา หาบ่เห็นบ่มีแต่ตกใจ ถามผู้ใดก็บ่เห็น หาผู้ใดก็บ่เห็น ยายมาเบิ่งแหน่ เห็ดละโงกเขาเต็ม มีแต่ดอกใหญ่ๆ เจ้า กูจั่งว่าไผไขสวน ไปหา ไผสิไปหา มีเวลาไปหาเขา มาเบิ่งแหน่ มีแต่เห็ดดอกใหญ่ ฝนตกแล้วก็บ่ได้อยู่เด้อพี่น้อง หังก็ออกจากสวนอำมาลา ได้ครบเนี่ย หาก็บ่เห็น นึกว่าตกสระแล้ว ฝนตก ตกเลยยาย บ่มีละ หาคุณยายไปไหน หาอยู่ในสวนก็บ่เห็น หาในฮั้วก็บ่เห็น ถามยายบุญก็บ่เห็น มึงได้เปียกมาหยอดไปตั้งแต่ฝน ไปสวนอำมาลาพุ้น ไปหาเกี่ยวหญ้าให้งัวอำมาลา มึงเนี่ยเปียกจนค่ำจนมืดจน 6 โมงครึ่ง เบิ่งแหน่แม่ ในนั่น เห็ดอันได้กินยาย เห็ดละโงกนี่ นึ่งหรือแกง วันเอาไปให้คนหนึ่งมากินกับแจ่ว เช้าตอนเที่ยงสาววันก็เอาไปให้เนาะ เห็ดเผิ่งบ่ เห็ดหยัง ยายก็นึ่งไว้ ไปกินมื้อแลง แม่นบ่ยาย บ่แม่นเขากินเบิดแล้วบ่ มีแต่ว่าเขาบ่กิน แล้วก็นึ่งเห็ดไว้ อันสาววันหามาตอนเที่ยงน่ะก็ได้กระต่าหนึ่ง แบ่งไปให้คุณยายก็ล่างหนึ่ง แกงเลยได้คืนนี่เลย แกงตัวซื้อมาคืนก็ยังบ่เบิดแม่เอ้ย อันนี้ก็เขาลงกินยามเช้ามาหาแล้วเขาลงเบิด แน่ แต่ก็บ่ได้ยิน ว่าเห็นบาปเนาะ มันหลายคนยาย ลาบบ่ แบ่งกันกินเนาะ เวลาซื้อหยังมาก็แบ่งกันกิน ได้กินหมดทุกคนนะจ๊ะ เห็ดละโงกนี่นึ่งหรือว่าปิ้งหรือว่าแกงยายจั่งแซ่บ นึ่งกินกับแจ่วมะนาวเนาะ คุณยายเรามักแกงมักนึ่ง ไว้นะ นึ่งกินกับแจ่วมะนาวเราบอก แจ่วมะนาว อร่อยนะ กินบ่เกินสองสามเทื่อก็บ่อยากแล้วพี่น้อง หามาก็มีแต่นึ่งใส่ตู้ไว้ เชื่อบ่ว่าเห็ดตั้งแต่ปีที่แล้ว พากันไปหามาในตู้ยังยังอยู่ พยายามเอาไปกินไปนึ่งก็บ่เบิดจักเทื่อ จนว่าฮอดขวบแล้วนี่ ข้ามปีข้ามชาติ จนมันจืดเบิด มีแต่เห็ดแซ่บปีนี้ มีอยากกันนะ เฮาน่ะ คันมีคนขายถืกเฮายังอยากซื้อไว้เด้ เห็ดเผิ่งเฮาอะ คันฝนตกดีปานนี้นะ บอกเลยว่าซ้ำสิหาเห็ดนะ ก็อยาก เห็ดเผิ่งมันแซ่บอยู่แล้ว เดี๋ยวอันสิแดดๆ แน่นี่ก็ออกต่อเนื่องเลย เฮ้ย คนลิ้นเบิดมื้อเบิดคืนเลย เห็ด ดู เผิ่งระบาย เห็ดท่านผู้ชม ไม่ใช่ ไม่ใช่ ยายรุ่นสิปิ้งแน่น่ะนะ มีแต่ดอกใหญ่ๆ อ่ะ ช่วยๆ จะปิ้ง ปิ้ง แม่ทากินปิ้งเห็ดก็แล้วแม่ ปิ้งเห็ดน่ะมันหอมหอมเลย เห็ดละโงกเนี่ย แกงน่ะบ่ปานใดดอก เห็ดปวกเฮือนเฮาปิ้งแล้ว เห็ดแจ่ว ตำแจ่วน่ะแซ่บ มันหวาน แกงมื้อนั้นเด้ แม่มีข้าวเย็นอยู่ ผัดกะเพราก็แซ่บ มีจวดเนาะ เออ มากินแล้วแซ่บแซ่บ ตำป่นนี่ เห็ดปวกนี่กี่ที เห็ดเริ่มออกหลายแล้ว คุณยายไม่ต้องซื้อแล้วนะ ป่น แต่ก็บ่มีเวลาไปหาพี่น้อง ซื้อจังได้กิน หมูก็ได้ ไม่ต้ อง บ่ซื้อแล้วว่า บ่ซื้อแล้วพอได้กิน ไปหาพอได้กิน อยู่ในเมืองแฮ่งถูกอีก มื้อนี้แฮ่งก็สิถูก แบบเมื่อวานนี้มีทุกเจ้า แล้วมันขายบ่เบิด แล้วมื้อนี้มันก็สิลงแล้วมันขายบ่ออก ยามมื้อแลง หลาย เมื่อวานนี่นะมีทุกเจ้า มันขายบ่ออกเลย เต็มอยู่ มีแต่เห็ดละโงกทั้งนั้น หันมีแต่ไข่เด้อ บ่ได้มีดอกจุ่มดอกบานเด้ มีแต่ไข่ใหญ่ทำนี่แหละ ไข่นั่นแหละ เขาเลือกเนาะ เขาซื้อนะ เขาเลือก เขาบอกบานนี่ บ่ มันบ่มี มันทางก็เริ่มออก มันก็ออก คันมันออกหลายมื้อมันก็สิมีดอกจุ่มดอกบาน ยามมันหลายอีหลีมันก็ถูกพี่น้อง กิโลละ 100 กว่าบาท เนาะ เห็ดขม คืออันน้ำอันนั้น เห็ดขมนี่เฮ็ดจังใดยายรุ่นมันจังบ่ขม เองต้มใส่ใบรางจืดเรียบร้อยแล้ว บางคนก็เอาให้ต้มใส่ใบรางจืด บางคนก็ให้ต้มใส่กล้วยดิบ กล้วยอ่อน บางคนก็ให้ ใส่ใบรางจืดแล้วก็ พอ ต้มใส่หมากแข้ง หรือว่ามะเขือพวง บางคนก็ให้ต้มใส่น้ำขี้เถ้า บางคนก็ให้ต้มใส่น้ำตาล น้ำปูน หลายสูตร น้ำปูนใส่ลงกับเกลือนะ นี่ สูตรคุณยายว่ายังไงนะคุณยาย น้ำมันน่ะใส่น่ะ น้ำปูนใส่ คุณยายบอกว่าต้มใส่น้ำปูนใสนะจ๊ะ บ่ ล้าง ล้าง นี่นะ นี่ละเอามาใส่ละ ถิ่มใส่ ถิ่มใส่ อ๋อ ล้างใส่น้ำปูนใส น้ำปูนบ่ได้มีฮอด อันบ่ได้มื่นเลย อันนี้สูตรคุณยายนะจ๊ะ ต้นตำรับ ลองไปเฮ็ดเบิ่ง ล้างน้ำปูนใสแล้วว่ะ เจ๊ มาสิเว้าสู่ฟัง มีแต่ไข่ เกลือโอ้ยเดี๋ยวว่า ว่าเหมือนเอชุมเฮาแล้วเขาไปหาบเอาเบิดแล้วเฮ็ดเผิ่งนะ คนแตกเวินๆ เอาเลย มันน่ะดอกใหญ่ๆนะ เด็กป่าเหมือนเอนะ เลือกเขาเอานะ ใส่ นี่แบบอันนี้ก็เที่ยง อันนี้ก็ป่า เออ เอาในหัวมันเขาในบ่อนเที่ยงนี่ อันนี้นะ จักไปก็บ่ได้ไปดอก ดำนาบ่แล้ว แล้วจะไปไสเถาะ ว้าย ห้าว เจ๊ เด้อ ไป ไปแต่เดิก แม่นไปแต่เดิกยังมาดับ ให้อยู่กระดำค่ะ สมัยเมื่อก่อนดำนาบ่มีบ่ได้ดำเด้ คันเฮ็ดออกบ่มีก็ไปเนาะ แล้วหาแต่อาหารแล้วมื้ออื่นบ่ได้ไป โบเฮาละโลดลงแล้วเฮาหาแต่อาหารเอาขึ้นมา คันไปหาเห็ดต้องไปแต่เช้า ตื่นตั้งแต่ตี 4 ตี 5 กล่องอยู่ให้ป้าเหมือนเอนะ อันนี้นะ ไว้ไว้มันสิได้ มันบ่เลือ เข้าเลือตอนนี้แล้วก็เองเมื่อยอีกอะ เฮาละโลดไปผู้เดียว เออ กี่แพงมาเก็บมัน ในหันคือกัน ป่า แต่ในข่าวข่อยเที่ยงเขา บดแถวนั้นบ่มีบด อันมองแค่มองเขาจอดรถแต่ก็ คนน่ะแตกสวดๆอยู่ในป่าพุ้น คนมันหาหลายทั้งเทิง เออ คนมันหา แล้วเขาคิดว่าไฟไหม้ทั้งลุ่มแล้วเขาบ่ไป ก็คือสมมุติว่าอันนี้ข้างๆเที่ยง อยากบ่ได้หาบ่อนไฟไหม้เด้อ หาเห็ดน่ะมันม่วนเด้พี่น้อง เวลาเห็นน่ะแบบ มันขาวมันหอม แต่เฮาเก็บทันแล้วบ่ได้ไกลเที่ยงนะ เห็น ดีใจเนาะ ในสวนแบบที่เหลือก็บ่ได้ไปไกล ตื่นเต้นกว่าได้กินอีก เบ็ดมันปวดได้บ่ได้อยากดอก มันปวดอยากหาหั่นเด้ ไปยังว่ามื้ออื่นเช้านี่เนาะ พู้น ทางพู้นก็บ่ทั้งหนึ่ง ทั้งหนึ่งทั้งปิ้งนะจ๊ะ คิดฮอดเห็ดอันนั้น ทำผ้าเพิ่นพ่อเห็ดเผิ่งมื้อเช้านี่ นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ มื้อหลังก็จักสิพาไปหาพี่น้อง ทางเปื้อนเปื้อนนะ ไปแล้ว สบายดี เพื่อนเพียงแบบให้เฮาไปกับเจ้าอันนี้มันเป็นน้องดินทรายเด้